안녕하세요. 건강을 쉽게 알려드리는 장수 비결입니다. 요즘 환절기라 그런지 기침이 쉽게 멎지 않고 목이 자주 따끔거린다는 분들 많으시죠? 기침이 계속되면 가슴도 답답하고 밤잠을 설치기도 쉽습니다. 이럴 때 집에 흔히 있는 이 과일 하나가 기관지를 부드럽게 감싸주는 역할을 해준다면 믿으시겠어요? 약이 아닌 자연식품으로도 충분히 도움받을 수 있는 방법 오늘 영상에서 알려드립니다. 기침 걱정 줄이고 싶으시다 하면 끝까지 함께 해주세요. 나이가 들수록 기관지 점막은 점점 얇아지고 건조한 공기나 먼지, 찬바람에도 쉽게 자극받습니다. 그래서 같은 환경에서도 중장년층은 더 자주, 더 오래 기침을 하게 되죠. 특히 40대부터 70대는 기관지, 점막을 보호해주는 점액 분비가 줄어들기 때문에 조금만 자극이 가도 기침이 반복되는 겁니다. 옛날부터 한의학에서는 배는 폐를 윤택하게 해주는 과일이라고 했습니다. 그 이유는 배에 들어있는 루테올린이라는 성분 덕분인데요. 이 성분은 기관지 염증을 가라앉히고 기침을 완화하는 데 도움을 줍니다. 또 배는 수분 함량이 아주 높아서 목을 촉촉하게 하고 기관지를 자극 없이 진정시켜주는 역할도 하죠. 뜨거운 찬물이나 약 없이도 자연 그대로의 배만으로도 충분히 기관지에 부드러운 보호막을 씌워줄 수 있습니다. 배에는 루테올린 외에도 사포닌이 들어있습니다. 사포닌은 가래를 묽게 해서 배출을 도와주는 성분인데요. 기침할 때 목이 걸걸하고 가래가 잘 안 나올 때 특히 효과적입니다. 또 배 껍질에는 폴리페놀이라는 항산화 성분이 풍부해 기관지 염증을 억제하고 면역력 유지에도 도움을 줍니다. 그렇다면 배는 어떻게 먹는 게 좋을까요? 배는 생으로 드셔도 좋고 속이 찬 느낌이 들 때는 따뜻하게 쪄서 드시는 것도 좋습니다. 특히 배를 반으로 갈라 씨를 파내고 꿀과 생강을 넣고 쪄낸 배숙은 기침과 목감기에 민간요법처럼 많이 사용되던 방법입니다. 또 배즙은 간편하게 먹을 수 있고 몸이 허하거나 소화가 안 될 때도 부담 없이 섭취할 수 있어요. 다만 배는 차가운 성질이 있기 때문에 몸이 냉한 분들은 공복보다는 식후에 드시는 것이 좋고 평소 배탈이 자주 나거나 속이 약한 분들은 따뜻하게 찌거나 데워서 드시는 게 더 좋습니다. 또 당분이 많기 때문에 당뇨가 있는 분들이나 체중 증가가 신경 쓰이시는 분들은 하루 1개 이하로 드시는 걸 추천드립니다. 몸에 좋다고 너무 많이 드시기보다는 꾸준히 소량씩 드시는 것이 가장 건강합니다. 환절기 기관지를 위한 건강 루틴, 오늘부터 배 1개로 시작해 보시는 건 어떠세요? 영상이 도움이 되셨다면 좋아요와 구독 잊지 마시고 배숙이나 배즙을 드셔본 경험이 있다면 댓글로 함께 나눠주세요. 당신의 건강 저희가 함께합니다. 장수 비결이었습니다.